สรรค์และปกป้องผืนแผ่นดินไทย ด้วยจิตสำนึกที่ดี สำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 16 นาฬิกา หลังข่าว ถึง 17 นาฬิกา สวท.ลำปาง FM 97 เมกะเฮิรตซ์ ทุกวันมีแต่ความสุขสันต์ สวัสดีเจ้า แฟนๆ รายก๋านตี้เคารพรักเจ้า วันนี้เฮามาปะกั๋นแถมแล้วนะเจ้า วันดี วันเริ่มต้นของสัปดาห์นะเจ้า ยินดีจ๊าดนักเจ้า นี่ข้าเจ้าบ่ได้อยู่คนเดียวเน่อ มีผู้กำกับใหญ่มาอยู่ตวยตี้จะจัดรายก๋านหื้อต้านได้ฟัง เสียงก็ดีนะคะ เพลงก็เพราะเน่อ ข้าเจ้าอยู่กับคุณอาทิตย์นะคะ วรรณวารี อยากจะรายงานก่อนว่าวันนี้เป๋นวันจันทร์ตี้ 24 สิงหาคม พุทธศักราช 2569 นะคะ ตรงกับเดือน 11 เหนือ เดือน 9 ใต้ เป๋นเดือนขึ้นเจ้า วันนี้นะ วันขึ้น 11 ค่ำเนาะ พอเดือนขึ้น 11 ค่ำแล้วมันไปตรงกับเดือน 11 เนี่ย มันจะเสีย 2 วันเน่อเจ้าปี้น้อง คือวันพัดกับวันเสาร์เจ้า รายการนี้ตี้ท่านฟังอยู่ คือรายการวิทยุลำปางนะเจ้าเนาะ ช่วงครอบครัวสุขสันต์ ซึ่งจะจัดขึ้นสัปดาห์ละหนึ่งครั้งนะเจ้า ในวันจันทร์ ต้อนรับก๋านเริ่มต้นทำงานใหม่ ถ้าผู้ปกครองก็เป๋นวันดีวันเริ่มนะเจ้า ทุกๆ วันจันทร์ ไปส่งไปฮับลูกก็จะเปิดรายการนี้ฟังยามแลงได้เลยนะเจ้า ท่านสามารถโทรเข้ามาได้นะเจ้า รายการสด หมายเลขโทรศัพท์เพื่อซื่อกั๋นสองตางสำหรับรายการนี้ เฮาจะอู้กั๋นกับป้อแม่นะเจ้า ผู้ปกครอง ป้ออุ๊ยแม่อุ๊ยนะ แล้วก็เชิญป้อหม่อนแม่หม่อนตวยนะเจ้านะ สมัยนี้เปิ้นทันสมัยนะ มีโทรศัพท์ก็อยากแลกเปลี่ยน อยากคุย อยากเพิ่มเติม อยากเล่า อยากระบาย เลี้ยงลูกเลี้ยงหลานจะใด ใจ๊รายก๋านนี้นะเจ้า เป๋นช่องตางตี้เฮาจะอู้จะเอ่ยกั๋น โทรเข้ามาได้ตี้หมายเลข 054 224 556 นะเจ้าปี้น้อง 054 224 556 ข้าเจ้ายินดีตี้จะอู้หมายเลขโทรศัพท์นี้ เพราะว่าบางครั้งเนี่ยผู้ปกครองนะคะ เพิ่งหมุนเข้ามาฟังรายก๋านนี้ แล้วก็อยากหื้อได้ข้อมูลนั่นนี่นะเจ้า ก็มีประโยชน์จากก๋านตี้ได้รับฟังว่า อ๋อ โทรเข้ามาเต๊อะตี้หมายเลขนี้นะ หมายเลข 054 เนาะ เป๋นหมายเลขพื้นฐานนะเจ้าเนาะ บ่ใจ้หมายเลขโทรศัพท์มือถือ 054 224 556 เจ้า วันนี้ท่านอยู่ตางบ้านนะเจ้า แล้วก็ถ้าได้ฮับผ่อตางไลฟ์สดนะคะ จ้วยรายงานเข้ามาจิ่ม เพราะว่าน้องอาทิตย์นี่จัดแจ๋งอย่างละเอียดยิบเลย บ่ฮู้ว่าตั้งใจ๋ทำแล้วมันดีก่อนะ มันผ่อไปแล้ว เออ แสงจ้าไปหน้าบ่หันก้า ก็ว่ามืดไปอย่างนี้นะเจ้า เพราะว่ามันมีก๋านปรับเปลี่ยนตี้สถานีเฮานี่นะ สวท คือลำปาง สถานีวิทยุแห่งประเทศไทย ลำปาง คลื่น 97 เมกะเฮิรตซ์นะเจ้า เฮาจะมีก๋านปรับหื้อดีอยู่เรื่อยๆ นะเจ้า บ่ใจ้เยียะแล้วก็เอาละ เครื่องก็มีแล้ว ไมโครโฟนก็มีแล้ว ส่งเลยอี้นะเจ้า บ่ใจ้จานั้น เปิ้นจะปรับเพื่อความเหมาะสม เรียกว่าจังใดก็บ่เปิงใจ๋เจ้า ท่านผู้ฟังตี้อยู่ตางบ้านก็จ้วยๆ กั๋นจิ่มเนาะ โทรเข้ามาบอก ในรายก๋านไลฟ์สดนี่นะเจ้า เปิ้นจะมีก๋านตั้งกล้องหื้อแสง เปิดแสงนะเจ้า แล้วก็ปรับมุมไมโครโฟนนะเจ้า เพื่อตี้จะหื้อผลของก๋านออกอากาศนี่ดีตี้สุดเนาะ บ่ว่าท่านจะฟังเพลง บ่ว่าท่านจะรับฟังรายก๋านตี้ดีมีประโยชน์ นี่ ตี้ดีมีประโยชน์ สวัสดีเจ้า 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 นี่ เปิ้นฮ้อง รายงานตั๋ว รายงานตั๋ว ดีเจคู่ขวัญ วันนี้ฮู้ก่อ วันนี้บ้านยายบ่าย 2 โมงก่ำลังจะเปิดน้องแอ๋วเนาะ ไฟดับ อ๋อ อบจ๋นป่านนี้ยังบ่มาจ๋นนี่ โอ้ย แล้วจะได้ ยายฟังวิทยุได้ฮู้ก่อ ยายมีถ่าน นี่ แม่ยายกิ่งแก้วยายยัง ได้สำเร็จเลยนะเจ้า เปิดวิทยุเลยล่ะค่ะ ยายต้องไป มีเตรียมถ่านวิทยุด้วยเนาะ เจ้า กลางคืนยายจะเอาถ่าน บ่ใจ้ไฟนะ จ้า ดีค่ะ เจ้า ดีปลอดภัยค่ะ คุณยายกิ่งแก้ว ป่านนี้ ถ้า 4 โมงมานี่ยายจะไปเอาข้าวตี้ไหนกิ๋น อ๋อ ใผจะเอ็นดูยาย ตักข้าวมาหื้อยายฟัง เอ๊ะ แต่ฮู้สึกว่าเดี๋ยวจะมาแล้วเจ้าไฟ เออ ยายค่ะ ขอบคุณเจ้า กั๋วได้เอาข้าวมาส่งยายกั๋นนะเนาะ บ่กั๋ว แต่ต้อง ตะกี้ก็ใผนะ ตี้คุมเสียงเนี่ย น้องอาทิตย์เจ้า น้องอาทิตย์ น้องอาทิตย์ หนุ่มหล่อแห่ง สวท อ๋อ ยายฟังนึกว่าอู้ผิดอู้ถูกเนาะ เจ้า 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 น้องอาทิตย์ ผู้บ่าวยายตังนั้นน่ะ เจ้า เปิ้นปรับค่ะ ยายกิ่งแก้ว ปรับแสง ปรับเสียง ไมโครโฟนนี่อยู่ตังใดก็บ่เปิงใจ๋เจ้า ปราบ เพื่ออะหยัง เพื่อผลของก๋านออกอากาศเนี่ย สมบูรณ์แบบตี้สุด ถ้าวันนี้คุณยายฟังแล้วฮู้สึกจาใดเจ้า เสียงแตกพร่า หรือว่าชัดเจนแจ่มใส หรือว่าเบาไปคะ อ๋อ นี่สถานีเนี่ยเหรอ ค่ะ ขณะตี้ฟังอยู่เนี่ย ชัดเจน ชัดเจน แต่ต๋อนนี้ยายหรี่เสียงหน้อย ก็เดี๋ยวมันจะดัง ถูก กุ๊กกุ๊ก มันจะดัง แม่นๆ วีดวีดเนาะ ใช่ ใช่ ยายหรี่เสียงอะ จ้า ขณะตี้เฮาโต้ตอบกั๋นเนาะ ดี ดี ค่ะ แต่วันจันทร์เนาะ เจ้า วันนี้วัน วันเสาร์บ่ได้โทร แต่ฟัง ค่ะ ฟัง วัน เจ้า เจ้า โอ้ เปิงใจ๋ เล่าเรื่องเก่าๆ ม่วนดีเนาะ เจ้า เจ้า แล้วก็มันเรื่องแต๊น่ะเจ้า บ่ใจ้เรื่องนิทาน เจ้า เรื่องแต๊เนาะ เรื่อง เจ้า บ่ใจ้เรื่องจุเนาะ แล้วเปิ้นเรื่องบ้านเฮาตวยเนาะ เนาะ วันนี้บ่ดายเป๋นเรื่องอันเลี้ยงลูกเลี้ยงหลานเนาะ เจ้า เถิงคุณยาย เดี๋ยวเผื่อแม่อุ้ย แม่ป้า แม่หยังตังหลายเปิ้นอาจจะโทรมาถาม เนาะ ยาย ค่ะ เอาเต้าอี้ก่อนนะ ยาย เจ้า รายงานตั๋วว่า เจ้า ยายฟังอยู่ ขอบพระคุณค่ะ ขอบพระคุณค่ะ นี่แหละ เจ้า อยาก สวัสดีค่ะ สวัสดีเจ้า เนี่ยค่ะ มันต้องมีเสียงอย่างอี้เนาะ เข้ามาในรายการ 054224556 นะเจ้าปี้น้อง คุยกั๋นเจ้า มันมีบ่นักนะเจ้า รายการตี้หื้ออันสื่อสองตาง คือ กำว่ามีบ่นักนี่หมายความว่า มันบ่จูงใจ๋หื้ออู้เนาะ บางทีก็อยากฟังอย่างเดียว เปิดเพลงก็ม่วนม่วน ใผจะไปโทรเข้ามานักหนาเนาะ แต่รายการนี่ขอคั่นก๋างเนาะเจ้าเนาะ คือเปิ้นตึงว่าแล้วเหรอ สถานีวิทยุแห่งประเทศไทย สถานีที่นำความรู้คู่ความสุข นะเจ้า เพราะฉะนั้นก็ม่วนพ่องเนาะ ได้ความฮู้พ่อง ตี้ข้าเจ้าเอาเรื่องของก๋านเลี้ยงละอ่อนมานี่นะเจ้า มันมีมุมหื้ออู้ตั้งหลายเรื่องนะเจ้าเนาะ แต่อยากจะอู้เรื่องของก๋านพัฒนาละอ่อน เพราะว่าประเดี๋ยวนี้โลกมันเปลี่ยนไปเร็วมากนะเจ้าเนาะ เร็วจ๋นกระทั่งเฮาอาจจะตวยบ่ตัน ผู้ปกครอง ป้อเฒ่าแม่แก่ตังหลายนะเจ้า เฮาฟังเปื้อหื้อได้ความฮู้ เฮาฟังหื้อได้ฮู้วิธีนะเจ้าเนาะ จะได้อยู่กับเขาได้ แล้วก็เลี้ยงเขาหื้อเติบใหญ่ได้ ละอ่อนเกิดน้อยบ่เป๋นหยังเจ้า เฮาไปบังคับหรือจัดก๋านสถานก๋ารณ์อย่างอี้บ่ได้เนาะ แต่เมื่อมีอยู่จะเยียะจาใดหื้อเขาเป๋นคนตี้เกิดมาแล้ว กึ๊ดเป๋นเนาะ ทำเป๋น เรียนรู้เป๋น แก้ปัญหาเป๋น และมีอยู่กับร่วมกับผู้อื่นได้เป๋นนะคะ แล้วก็มีความสุขเป๋น เนี่ย อันเนี้ยเป๋นยอดปรารถนาเลยนะ ของผู้ปกครองทุกคนแม่นก่อเจ้า เฮานี่ถามลูก ใค่หื้อลูกเป๋นจาใดอี้นะเจ้า แหม 99 เปอร์เซ็นต์เจ้า อยากหื้อลูกเป๋นคนดีอี้นะ มันก็ครอบจักรวาล ข้าเจ้าเถิงได้ว่าต้องมีรายก๋านจะนี่นะเจ้า คือได้อู้กั๋น แต่ว่าเปอร์เซ็นต์ของต้านตี้โทรเข้ามานี่ยังน้อยไปอยู่ ข้าเจ้าบ่อยาก ข้าเจ้าบ่ใจ้ผู้มีความสามารถอะหยังนักหนา แต่ข้าเจ้าสามารถหยิบเจ้า หยิบเอาเรื่องราวตี้มีประโยชน์ ในโลกกว้างนี่มีเรื่องดีๆ เยอะ ข้าเจ้าก็อาสาเนาะ ไปหยิบเรื่องดีๆ เพราะว่าได้มีโอกาสนะเจ้า เข้าไปรับฟังเนาะ อบรมจากสถาบันตี้เปิ้นจัดก๋านความฮู้ และสถาบันนี้เปิ้นทำเกี่ยวกับเรื่องของเด็กละอ่อน ฮ้องว่าสถาบันรักลูก Learning Group เอ้ นะเจ้า ก็คือจัดก๋านหื้อในเรื่องก๋านเฮียนฮู้ เจาะจงเฉพาะเลยกับก๋านเลี้ยงลูกนะเจ้าเนาะ แล้วปรากฏว่าได้พัฒนาขึ้นจ๋นกระทั่ง มีองค์ความฮู้ตี้แข็งแรงมาก ตี้แข็งแรงมาก คือมีประโยชน์มาก คือความรู้เรื่องการพัฒนาทักษะสมองส่วนหน้าของเด็กปฐมวัย เพื่อชีวิตที่ประสบความสำเร็จในโลกที่เปลี่ยนแปลงอย่างรวดเร็ว เอ้ นะเจ้าเนาะ แหม ฟังจื้อแล้วก็เข้าใจ๋ แฟนๆ ฟังตี้บ้านจ้วยบอกจิมว่าฟังจื้อแล้วมันยาวไปก่อ นะ เข้าใจ๋ก่อ เอ้เนาะ เผื่อมันยาว ข้าเจ้าจะได้ไปบอกตี้อันสถาบัน RLG นี่ว่า มันยาวไปเน่อ แต่ถ้าบ่ยาวก็สะท้อนมาจิมนะเจ้าว่า เพื่อพัฒนาทักษะสมองส่วนหน้าของเด็กปฐมวัยนะเจ้า เพื่อชีวิตที่ประสบความสำเร็จ เอ้ นะเจ้า ถ้าว่ามันยาวแต่เข้าใจ๋ ก็จ้วยโทรเข้ามาสะท้อนจิมเนาะ อยากจะบอกว่าเรื่องราวเนื้อหานี่นะเจ้า มันบ่ยากอย่างตี้กึ๊ด ถ้าว่าไปอบรมนี่บางทีเฮาก็สะดุ้งสะเด็นเนาะ โห อบรมกั๋นค่ะ บ่าลังแจกกระดาษมาเป๋นปึ้งนะ อุ้ย ข้าจะเอามาอ่านจาใด น้ำก็ดีตักนี่เนาะ อันควายก็ดีเอาเข้าแหล่งนี่เนาะ เออ นาก็มีก้าหญ้าอี้เนาะ บ่ใจ้จาเนี่ยนั่นนะเจ้า มันบ่ได้เบียดบังเลย ข้าเจ้าเปิงใจ๋อันคุณหมออัมพวันนะคะ ตี้เปิ้นเป๋นผู้อำนวยก๋านโรงพยาบาลพญาเม็งรายนะเจ้า โรงพยาบาลพญาเม็งรายตี้เจียงฮาย เปิ้นนี่ศรัทธามากเลยเรื่องของก๋านพัฒนาทักษะสมองของเด็กปฐมวัยเนี่ยนะเจ้า เปิ้นศรัทธามากจ๋นกระทั่งเปิ้นจัดก๋านหื้อตี้โรงพยาบาลเนี่ยค่ะ เป๋นศูนย์ความฮู้เลย ตี้จะกระจายความฮู้นี่ไป ต๋อนแรกก็เอาหื้อกับหมู่น้องๆ นะเจ้า คุณหมออนามัย พยาบาลตังหลายของโรงพยาบาลเนี่ย หื้อฮู้ชัดฮู้เจนในเนื้อหาวิชาอันเป๋นความฮู้สำคัญ ผนวกเข้ากับก๋านเอาความฮู้ไปหื้ออย่างม่วนๆ อย่างม่วนจาใด บ่ใจ้เอามานั่งนะเจ้า แล้วก็นั่งแบบห้องเฮียนเนี่ย แล้วก็ฟังเน่ออี้นะ แล้วก็แจกกระดาษ เออ บ่ใจ้อย่างนั้นน่ะ เปิ้นใจ๊กระบวนก๋านเรียนรู้แบบมีส่วนร่วม ทำหื้อผู้ตี้เข้ามาอบรมนะเจ้า ม่วนนั้น นี่ ใจ๋เปิดกว้าง ได้ฮ้องรำทำเพลงนะเจ้า เปิ้นฮ้องว่าหื้อรีแลกซ์นี่แหละนะเจ้า เปิ้นหื้อว่า ตี้แต๊ในโรงเรียนเปิ้นก็ว่าละลายพฤติกรรมนี่นะเจ้า แต่ข้าเจ้าฮู้สึกว่ามันแข็งไปเนาะ เหมือนกับว่า โอ้ พฤติกรรมเฮานี่มันบ่ดี ก็จะได้มาละลาย อันนี้เป๋นความฮู้สึกบ่ดายนะเจ้า คือกำความมันหื้อความฮู้สึกอย่างนั้น แต๊ๆ ก็คือเฮามาเป๋นกั๋นเองกั๋นก่อนเจ้านะ ในกระบวนก๋านนี่นะเจ้า มาเป๋นกั๋นเอง วิทยากรฮู้จักผู้เข้าร่วมนะ ผู้เข้าร่วมฮู้จักวิทยากร แน่ แล้วก็มีหื้อได้ฮ้องเพลงนะ ฮู้จักกั๋น อี้นะ ง่ายๆ อี้นะ จ๋นกระทั่งหลอมหลวม เปรียบเหมือนอย่างกับก๋านนวดแป้งเจ้า นวดแป้งจะทำซาลาเปาจานั้น ต้องนวดหื้อเข้ากั๋นเนาะ บ่าอั้นซาลาเปาอบออกมา นึ่งออกมานะเจ้า มันก็บ่เข้ากั๋น มันบ่เข้าเนื้อ ก็จะแข็งเก๊กๆ เนาะ บ่ดีบ่ลำนะ ในกระบวนก๋านนี่เปิ้นก็จะมีก๋านนวด นวดในตี้นี่ก็คือว่า หื้อสร้างสัมพันธภาพ เป๋นกั๋นเองและคุ้นเคยกั๋นก่อนนะ จากนั้นวิทยากรเปิ้นมาบอกนะเจ้า เชิญชมภาพบนจอ แล้วก็ฟังไปนะเจ้า อย่างนี้นะ เปิ้นบ่มีเจ้า เปิ้นอู้ไปเรื่อยๆ โดยความจริงใจ๋นะเจ้า อู้ภาษาง่ายๆ นะเจ้า แรกๆ นี่ ตี้เปิ้นอู้นั่นนะ เปิ้นบ่จะเอาความฮู้มาหื้อนะเจ้า เปิ้นถามก่อนนะ เปิ้นจะถามประสบการณ์ของผู้เข้าร่วม เช่นว่า ป้อแม่เข้ามานะคะ ก็จะถามว่า ท่านเลี้ยงลูกเนี่ยนะ ท่านเลี้ยงลูกเลี้ยงหลานตี้บ้านเนี่ย สักอย่างลอตี้ท่านดีใจ๋ภูมิใจ๋เปิ้นนักหนาเนี่ย หนึ่งสิ่งที่ท่านภูมิใจที่สุดในการเลี้ยงดูลูกของท่านมาเนี่ย ท่านภูมิใจที่เขาเป็นยังไง เอ๊ะ นะจ๊ะ ใผก็ตอบได้เนาะ เพราะว่าเฮาเลี้ยงมากับมือเนาะ ลูกข้าเจ้าก็บ่ใจ้เหมือนหลานคนนั้นนะ หลานคนนั้นก็บ่ใจ้ไปเหมือนลูกคนปุ้น เอ๊ะ นะ คำตอบอยู่ตี้ความจริง เพราะฉะนั้นผู้ตอบก็รู้สึกสบายใจ เอ๊ะ นะจ๊ะ เนี่ย มันเป๋นก๋านจัดเพิ่มพูนนะคะ ความฮู้อย่างเป๋นกั๋นเองเนาะ แล้วก็อย่างมีไมตรีนะจ๊ะ บ่คาดคั้นนะ บ่คาดคั้น ตั้งกำถาม แล้วก็เอาไมค์ไปจ่อ ว่าจาใด ท่านฮู้ก่อ อี้นะ สมองมีกี่ส่วน อี้นะ โอ้ย ต๋ายละ ผู้ปกครองสั่นโจ๊ะโจ๊ะโจ๊ะ ข้าจะไปฮู้หยัง ถ้าข้าฮู้ข้าไปมาหยังอี้เนาะ แต่เปิ้นบ่กล้าตอบจะนี่เจ้า เปิ้นนัก ผู้ปกครองนะเจ้า ข้าเจ้ากับวิทยากรตังหลายไปกู้ต๋ำบลนะเจ้า กู้ รพสต. หลายแห่ง โรงเรียนก็เยอะนะเจ้า ประเดี๋ยวนี้หิม 59 แห่งแล้วนะคะ ของพื้นที่ลำปาง ผู้ปกครองน่ารักมาก น่ารักจะใด 3 ชั่วโมงเต็มนี่เจ้า เปิ้นฟังอย่างมีความสุขจดจ่อนะเจ้า แล้วสิ่งตี้เปิ้นได้ไปก็เหมือนดังประสงค์ตี้หมู่เฮาตั้งไว้เลยเจ้า คือเปิ้นฮู้สึกเกิดความตระหนักว่าก๋านเลี้ยงดูลูกเนี่ยต้องเอาใจ๋ใส่ตั้งแต่ยามน้อยเนาะ นะ เปิ้นชัดเจน ถามว่าฮู้จะใดนะเจ้า ตอนต้าย ตอนจบก๋านอบรมเจ้า เปิ้นจะจ้วยนะ เปิ้นจะจ้วยบอกความในใจ๋นะเจ้า หื้อกับหมู่วิทยากรเป๋นกระดาษน้อยนะเจ้า เขียนก็ได้เนาะ อู้ก็ได้ สบายๆ แล้วมีด้วยบอกว่า มา 3 ชั่วโมงเนี่ย หนึ่งอย่างเนี่ย หนึ่งอย่างตี้จะปิ๊กไปเริ่มใจ๊กับลูกกับหลานเนี่ยนะ มีอยู่อันนึ่งก็น่าฮักนะเจ้า ต่อกำนี้จะตั้งสติ อันนี้นี่กำตอบในแผ่นน้อยๆ จากหัวใจ๋ของผู้ปกครองนะเจ้า เปิ้นเขียนไว้อี้เจ้า คล้ายๆ อย่างอี้นะเจ้า ว่ากำนี้จะตั้งใจ๋ ตั้งสติก่อนบ่าโขด เปิ้นว่า บ่าโขด หายใจ๋เข้า แล้วก็จะก่อยๆ อู้กับลูก แหม เปิ้นว่าอี้เจ้า โอ้โห ชื่นใจ๋ เพราะอะหยังเจ้า ลูกหลานเนี่ย เปิ้นต้องก๋านความฮัก ความชื่นชมเสมอ ถ้ามีกำด่า กำติ กำส่อเสียด กำเอ็ก กำเอ๋ว เปิ้นจะหยอดเลยเจ้า และนั่นแหละ กำว่าหยอดนี่ก็คือจะไปทำลายความฮู้สึกตี้เปิ้นมีต่อตั๋วต๋น เปิ้นจะก้อยสะสมเจ้า นี่ข้าเจ้าก่ำลังปาต้านไปฮู้จักกำว่าตั๋วต๋นนะเจ้า เพราะว่าวันนี้นี่ตึงตั้งใจ๋แต๊เนอ อยากหื้อต้านผู้ปกครองนะเจ้า ได้หันไปตวยข้าเจ้าว่า เรื่องก๋านสร้างตั๋วต๋นหื้อลูกเฮา หลานเฮานั้นสำคัญอย่างยิ่ง ยิ่ง ข้าเจ้าอยากจะอู้กำเนาะ ยิ่ง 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 เพราะอะหยังเจ้า คนนี้ดี คนนี้บ่ดี เนี่ยนะ คนนี้นิสัยบ่ดี คนนี้นิสัยดี ว่าจะเนี่ย แท้ตี้จริงเนี่ย มันคือตั๋วต๋นเขาเป๋นจาใด หรือกำจากในหนังสือนะเจ้า ก็คือสันดานดี อ้อ ข้าเจ้าอู้บ่หยาบเนาะ กำว่าสันดานในภาษาไทย แปลว่านิสัยอันทำเป็นประจำ และยากที่จะแก้ไข นั่น เพราะฉะนั้น กำว่าสันดานของเฮาเนาะ ในรายก๋านนี้เฮาเข้าใจ๋นะ อู้กำนี้แล้วก็นึกเถิงครูบาอาจ๋ารย์ข้าเจ้าเนาะ ตี้เปิ้นประสิทธิ์ประสาทวิชาทักษะสมอง เปิ้นก็บ่ก้อยอยากจะอู้เต๋มปากเต๋มกำ เปิ้นก็เลยอู้ว่า อันเปิ้นก็แป๋งกำนะเจ้า จากสันดานนี่นะ หื้อเป๋นสันนาดาน เปิ้นสันนาดาน มันก็บ่ใจ้กำภาษาอังกฤษอะหยังนะเจ้า แต่อู้หื้อมันซับๆ ลง สันนาดาน ก็คือสันดานดีนั่นเอง ถ้าข้าเจ้าถามตรงไปตรงมา ต้านก็คงพยักหน้านะ เออ ใค่หื้อมันสันดานดี ใหญ่ไปไปอยู่กับใผก็ อันเป๋นตี้ฮักตี้จ๋มเนาะ เป๋นตี้ติดใจ๋ อยู่กับเปื้อน เปื้อนก็ฮักนี่นะ อยู่กับเจ้านาย เจ้านายก็ไว้ใจ๋ จะนี่เป๋นต้นนะเจ้าเนาะ ข้าเจ้าก็อู้มาก็ตั้งใจ๋นะเจ้า ว่าวันนี้อยากหื้อต้านผู้ปกครองเนี่ย หื้อสนใจ๋ตวยกับกำว่าสร้างตั๋วตนให้ลูก หรือก่อรูปสันดานให้กับลูกเราหลานเราเนาะ หรือเอาง่ายๆ เหมือนกับสร้างสันดานดีหื้อเขาเนาะ อันเขาก็จะอยู่ไปได้อย่างมีความสุข เฮาเนี่ยสักวันก็จากไป แต่เขาอะต้องอยู่เจ้า และเจื้อว่าถ้าเขาได้อยู่แบบตี้ได้ฝึกปรือ ตี้มีอันทักษะสมองดีๆ ครบนะ ได้ถูกฝึกหัดเนาะ หื้อมีทักษะสมองดีตึงเก้าด้านนี่นะ ต๋ายต๋าหลับเจ้าปี้น้อง แล้วจื้นใจ๋ได้ กำว่าต๋ายต๋าหลับนี่นะ ข้าเจ้าบ่ได้อู้พยากรณ์ไปเรื่อยนะเจ้า นึ่งในเรื่องทักษะสมองนะเจ้า คือเรื่องก๋านตี้เฮาจะต้องฝึกลูกเฮานะเจ้า หื้อมีความสามารถนะเจ้า หื้อสมองเนี่ยเขามีความสามารถในเรื่องยั้งคิดไตร่ตรองนะเจ้า ก็คืออยากแต่หยุดได้ นี่เป๋นนึ่งในเก้าด้านนะเจ้า ฝรั่งเปิ้นทำก๋านทดลองเจ้าปี้น้อง แม่ฝรั่งนี่ต้องขอบคุณ บ่ใจ้ทดลองปี๋เดียว 3 ปี๋นะเจ้า 20 ปี๋เจ้า คือตวยดูเลยเนาะ ข้าเจ้ายกตั๋วอย่างเรื่อง ถ้าลูกเฮาได้ฝึกเสมอๆ ให้มีทักษะหรือมีความสามารถในก๋านยั้งคิดไตร่ตรอง หรืออู้กำง่ายๆ เฮาก็คืออยากแต่หยุดได้นี่นะเจ้า ในก๋านทดลองนั่นนะ ของเมืองตี้อเมริกานะเจ้า เปิ้นทดลองว่าละอ่อนเนี่ยมีความสามารถนี่ก็โดยก๋านเอาขนมเนาะ ขนม คล้ายๆ ขนมปุยฝ้ายเนาะ ขนมน้ำตาลปั่นนะคะเนาะ เปิ้นฮ้องขนมมาร์ชเมลโลว์นะเจ้า มันหอมเจ้า หอม หอม เรียกว่าดมความหวานได้เลยนะเจ้าเนาะ ใส่ปากนี่ละลายเลย เป๋นตี้ชอบมากของลูกหลานตานเต้าตั๋วนิดตั๋วน้อยนี่นะเจ้า ปรากฏว่า เปิ้นทดลองโดยหื้อ เปิ้นทำก๋านทดลอง เรียกว่างานวิจัยเลยนะเจ้า หื้อละอ่อนเนี่ยหลากหลายนะเจ้า บ่ใจ้คนเดียวเนาะ คนละห้องละห้อง แบ่งกั๋น แล้วก็เอาขนมเนี่ยวางหื้อ แล้วบอกว่า หนู อันนี้ นี่เป๋นคุณครูนะคะ หนู นี่นะ ครูหื้อขนมหนูชิ้นนึ่งนี่ ถ้าหนูบ่กิ๋น ครูปิ๊กมาเนี่ยมันยังอยู่ ครูจะแถมหื้อแหมชิ้นนึ่งนะ หนูจะได้กิ๋นสองชิ้น อร่อยตี้สุดเนี่ย หนูจะได้สองตี๋นเน่อ นี่นะ แล้วคุณครูก็ออกไปจากห้อง หับประตูเหีย แต่ตั้งกล้องเจ้า ตั้งกล้องไว้เนาะ บ่หื้อหันเนาะ จะดูพฤติกรรมของเปิ้นเนาะ 10 คนก็ 10 อย่างเจ้าปี้น้อง แต่มันมีได้ แบ่งได้เป๋นสองอย่างก็คือ อดได้ ฮะ กั้นได้ พอแล้วพอแหม เอาฮูดังเข้าดม เอามาจิจิ ก็มีนะเจ้า แต่บ่กิ๋นเนาะ กับอีกอย่างนึ่งก็คือ อดใจ๋ไม่ได้ อดไม่ได้จริง แง่นเลยเจ้า แง่นกำนิ้ว กำนิ้ว ครูปิ๊กมาเหลือแต่แก๋น เหลือแต่แก๋นก๋าง อี้ก็มีเจ้า จากก๋านทดลองนี่ เปิ้นตวยดูเจ้า เปิ้นตวยดูละอ่อนตี้เข้าสู่ก๋านทดลองนะเจ้า พบว่า ตี้ว่าตวยดูเพราะมันต้องใจ๊เวลานะเจ้าเนาะ พบว่าละอ่อนตี้กลั้นใจ๋ได้นะเจ้า โอ้ บ่กิ๋นเลย คุณครูปิ๊กมาแถมหื้ออีกแก่นนึ่งเลยนะ เปิ้นพบว่าละอ่อนหมู่เนี่ยตี้กลั้นใจ๋ได้ ในจั๊นประถมและมัธยม เขามีก๋านเฮียน รายงานผลก๋านเฮียนดีมาก เออ นะเจ้า และเปิ้นได้ดูต่อไปในระดับก๋านเฮียนขั้นอุดมศึกษา เขาเข้าเฮียนในคอลเลจนะเจ้า คือเฮียนในระดับสูงเนาะ ความฮู้นักน้อยบ่ไปสาย คือบ่หยุดก๋านเฮียนก๋างคันนะเจ้า ก็ได้เฮียนในระดับอุดมศึกษา และต๋ามติดไปอีกนะคะ พบว่าจบมาแล้วได้ก๋านได้งานดีๆ และได้แต่งงาน มีครอบครัวตี้สุขสันต์นะเจ้า อบอุ่น เนี่ย มันแปลว่าจาใด มันแปลว่าปิ๊กมานะเจ้า ปี้น้องท่านผู้ฟัง ละอ่อนเป๋นมนุษย์หรือเป๋นสัตว์ตี้จะต้องได้รับก๋านฝึกตี้เหมาะสมแต๊ๆ เลยเจ้า เนาะ ข้าเจ้าอู้มาเถิงตรงนี้ก็เพื่อเป๋นก๋ำลังใจ๋นะคะ คนตี้เป๋นป้อแม่ผู้ปกครอง เขาจะอยู่กับเฮาเพียงชั่วระยะเวลาสั้นๆ ตังๆ ตี้ฮักนักหนานะ พอใหญ่ไปแล้ว จบแล้ว เปิ้นก็แต่งงาน มีบ้าน มีครอบ มีครัว เขาก็ต้องไปดูแลเนาะ ลูกเขา ครอบครัวเขาเนาะ คู่สมรสเขาเนาะ เพราะฉะนั้น เวลาแต๊ๆ ตี้เฮาจะได้จมได้จื้นเขานั่นน่ะ มันบ่เหมือนเลยเจ้า ข้าเจ้านี่หันเลยนะ แต๊ๆ นี่มันเป๋นสัจธรรม ยามเกิดมันเนี่ย มันเตียวบ่ได้ เดินบ่ได้น่ะ มันอยู่ใน หื้อเฮาอุ้มเนาะ แต่เอาล่ะ พอมันได้ 8-9 เดือนนี่บ่มีเจ้า บ่อยู่แล้ว จะเดินลุกไป จะเตียวหื้อได้ จะหัดเดินหัด แล้วสังเกตก่อค่ะ ข้าเจ้าว่านะ ลักษณะนี่มันบอกก็คือ เขาจะห่างเราออกไปทุกที แต๊ก่อเจ้า ทุกที เอาล่ะ วัยรุ่นนี่นะ ติดเปี้ยนแล้วกำนี่ แม่ วันเสาร์นี่น้องไปทำรายงานเน่อเจ้า แอะแหละ บ่อยู่แล้วบ้าน แต่เป๋นธรรมชาติเจ้า บ่ได้กึ๊ดว่าจะติเตียนอะหยังนะ เป๋นธรรมชาติ เปิ้นฮ้องว่าพัฒนาการแต่ละช่วงวัยนะเจ้า ยามน้อยเปิ้นต้องก๋านความมั่นคง ความไว้วางใจ ป้อแม่ ผู้ปกครอง คือคนที่เขาจะได้รับ ยังจ๋ำได้ก่อเจ้า คุณหมอประเสริฐ ผลิตผลการพิมพ์ อู้เถิงสายใยรักนะ เปิ้นบอก คุณหมอประเสริฐ ผลิตผลการพิมพ์นะคะ บอกว่าเมื่อเกิดมาครั้งแรกเนี่ย เปิ้นต้องก๋านป้อแม่เจ้า ถ้าบ่ใจ้ป้อแม่ก็ใผก็ได้ตี้เยียะตั๋วยังป้อแม่ คืออุ้มชูฟูมฟัก ให้รัก ให้อาหาร ให้ที่พักนะ อันนี้คือเกิดมาเนาะ นี่เป๋นขั้น เรียกว่าเป๋นป้อเป๋นแม่ ตี้อยู่กับเขานะเจ้า และถัดจากนั้นนะคะ คือช่วงสร้างสายสัมพันธ์ นี่แหละเจ้า ตี้ข้าเจ้าอู้เถิง บ่ต้องกังวลเลยเจ้า เพราะเขาเป๋นวัยรุ่น เขาจะมีเปื้อน เขาจะไปเข้ากลุ่ม เขาจะอะหยังหยังกับเปื้อนนะเจ้า มันเป๋นพัฒนาการของเขานะเจ้า แต่เจื้อได้เลยว่า เขาบ่ละทิ้งเฮา เพราะอะหยังเจ้า เราได้สร้างสายสัมพันธ์ไว้แล้ว ตั้งแต่ช่วง 3 เดือนไปนะคะ สายสัมพันธ์นี่เกิดจากอะหยัง ฮักเขา กอดเขา อู้กับเขานะคะ สายใยนี่มองไม่เห็น แต่เป็นเหมือนดั่งสายแห่งความรักที่ผูกพันเขาไว้กับเราตลอดเวลา แม้นว่าจะใหญ่ไปเนาะ ไปอยู่ตี้ไก๋ อย่างข้าเจ้าเกยว่าเนาะ ก็ยังจะอาลัยอะยังนึกถึง เนี่ยค่ะ เนาะ ยังมีสายใย ข้าเจ้าก็ปิ๊กมาเนาะ ถึงเรื่องก๋านสร้างเซลฟ์เนาะ ข้าเจ้าอยากจะบอกว่า มันบ่ได้แปลว่าหยัง ต้องซื้อ ต้องหา ต้องหยัง มันมีง่ายๆ ก็คือ เยียะจาใดก็ได้นะเจ้า หื้อลูกต้าน หลานต้านน่ะ ฮู้สึกว่าเขามีก้า เขามีก้ากับเฮานะเจ้า ง่ายๆ ก็นึกถึงเขาเสมอนะคะ เห็นแล้วตั๊ก ข้าเจ้ายังจ๋ำได้ ยามน้อยเนี่ยเจ้า แม่ข้าเจ้านี่ต้องเย็บผ้าเนาะ เปิ้นก็ต้องทำงานอยู่กับจักร ทำงานอยู่ตลอดเลยแล้ว เสียงเครื่อง เสียงจักรนี่นะ มันดังกระหึ่มอยู่ตลอด ข้าเจ้าเล่นขายขัวนะ จ๋ำได้ว่าเล่นขายขัว ต๋ามภาษาละอ่อนเจ้า ก็เอาวิ่งไปหาแม่ แล้วก็แม่ แม่ เล่นสมบทบาทสมมุติเจ้า แม่ ซื้อก่อ เห็นอะ ถามเปิ้นนะเจ้า ซื้อก่อ เปิ้นก็ยังไหว้หน้าหมาขณะตี้อยู่กับจักรนะคะ ขอซื้อ 2 บาท เอนะ อู้กับข้าเจ้านะ แล้วก็ กิ๋นแล้วแม่ กิ๋นแล้วแม่ ข้าเจ้าว่านะ เปิ้นก็ทำเสียงนะ จุ๊บจั๊บ จุ๊บจั๊บ โอ้ จาดลำ เดี๋ยวไปเยียะแหมเน่อ ขอซื้อแหม 2 บาท เนี่ย นี่คืออะหยัง คือเปิ้นเห็นคุณ เห็น เปิ้นทำหื้อเฮาฮู้สึกว่า เฮานี่มีก้าสำหรับเปิ้น นี่คือข้อนึ่ง ข้าเจ้าเจื้อว่าต้านผู้ฟังตี้อยู่ตางบ้านจะต้องบอก อ๋อ ได้ทำแล้วนะคะ ถ้าบ่ได้ทำ หรือทำแล้ว หรือใจ้หรือเปล่า ถามตั๋วเองเต๊อะเจ้าว่า ต้านทำหื้อลูกต้านฮู้สึกว่าเขามีก้าก่อ แน่ บ่ยากแม่นก่อเจ้า ข้อสองเน่อเจ้า ทำหื้อเขาฮู้สึกว่า แน่ หนูมีประโยชน์ อันนี้ง่ายเนาะ เช่น ต้านหื้อภารกิจ มอบหมายนะเจ้า หื้อเนี่ยอย่าง น้องเป๋นคนเก็บผ้าหื้อยายเนาะ เอนะ คือมอบภารกิจหรือมอบงานนะ ล้างจาน ล้างถ้วย เก็บจาน เท เล่นน้ำ อย่างเงี้ยเนี่ยเจ้า อันนี้เป๋นกิจกรรมนะเจ้า แต่แต๊ๆ เนี่ยมันลึกเข้าไปก็คือ เขาฮู้สึกว่าตั๋วเขามีประโยชน์เจ้า เนาะ มันบ่ยากมันก็เจ้า ข้อนี้มีประเด็นอยู่หน้อยนึ่งเจ้า เฮาบ่หวังผลนะเจ้า ว่าถ้าหื้อจ้วยเก็บผ้าแล้วผ้ามันจะมาพับมาดี หื้อจ้วยล้างจานแล้วมันจะหมด มันจะเอี่ยมนะเจ้า เฮาบ่ได้หวังผลลัพธ์เจ้า เฮาหวังกระบวนก๋าน คือเขาได้เยียะได้ทำ บ่ดีเฮาก็ไปลื้มเอาใหม่นะ อันนี้เพื่อก๋านดำเนินก๋าน แล้วก็วัตถุประสงค์ตี้ชัดเจนนะเจ้าเนาะ สองข้อบ่ยากนะเจ้า ในก๋านสร้างสนดาน หื้อกับลูกเฮาหลานเฮานะเจ้า ข้อตี้สามเจ้า เยียะทุกอย่างหื้อเขาฮู้สึกว่า หนูทำได้ แน่นะเจ้า หนูทำได้ นี่ ข้าเจ้าต๋อนนี้ก่ำลังทดลอง เหมือนมีวิจัยเหมือนกั๋นนะเจ้า เวลาทารกน้อยเนี่ย เขาจะเฮียนฮู้ตี้จะทำปุ้นทำแพ่นะ เช่น เขาจะเรียนรู้คำสั่งนะเจ้า ยกมือ เอนะ เพราะเขาทำได้ค่ะ เขาเลียนแบบเฮาเนาะ เพราะมนุษย์นี่เรียนรู้จากการเลียนแบบนะคะ ผู้ปกครอง ยกมือ เขาทำยกมือ เปิ้นก็ยกมือ อู้ยังบ่ฮู้เรื่องนะเจ้า เขาก็ปรบมือเจ้า นี่แปลว่าหยัง หนูทำได้ เอนะเจ้า ไม่ยากใช่ไหมคะ สามข้อแล้วนะคะ และข้อสุดท้าย จัดสรร มอบ พาไปนะคะ หื้อเขาได้ไปปบประสบก๋ารณ์ดีๆ ใหม่ๆ เจ้า นะ ตี้มีคุณค่ากับชีวิตเขาเนาะ ปาไปชม ปาไปฟัง ปาไปได้ประสบก๋ารณ์ นี่เลยค่ะ สี่ข้อเนี่ย เหมือนอย่างกับฐานสี่ฐาน ตี้จะเป๋นฐานตี้แข็งแรง สร้างหื้อลูกของเรานะเจ้า หลานของเราเป๋นคนตี้มีเซลฟ์ดีเนาะ รับรองเลย ข้าเจ้าเจื้อว่าเมื่อเขามีความมั่นใจ๋ในตั๋วเองนะคะ แล้วก็มีความรักความผูกพันของพ่อแม่ผู้ปกครองตี้มีอยู่จริง เขาจะเป๋นคนตี้มีสันดานดีค่ะนะ หรือพูดอีกอย่างนึ่งก็คือมีเซลฟ์ดี มีตัวตนเนาะ ตัวตนนี่ก็คือความฮู้สึกนึกคิดต่อตนเองว่าเป๋นจาใดเนาะ ข้าเจ้าบ่แปลกใจ๋เลย ตี้หนังสือเล่มนี้ทั้งเล่ม ทั้ง 101 วิธี ล้วนแล้วแต่เป๋นวิธีก๋านสร้างเซลฟ์หื้อแข็งแรง เป๋นหนังสือฝรั่งนะเจ้า ฝรั่งเขียน คนไทยคุณรักษิณาเอามาแป๋นะเจ้า 101 วิธีช่วยให้เด็กฉลาด วันนี้ข้าเจ้าเตรียมมาเลยนะคะ เตรียมมาอยากจะเอามาเล่าหื้อต้านฟังนะคะ ว่าฝรั่งเนี่ยเปิ้นทำมาอย่างง่ายๆ แล้วก็เฮาทำได้ และบางทีต้านทำอยู่แล้วนะเจ้า เพียงแต่ข้าเจ้ามาเน้นหื้อต้านมองลึกลงไป วันนี้อยากจะนำเสนอในหัวข้อเรื่องตี้ว่า พ่อแม่ผู้ปกครอง พึงให้ความเห็นใจ อย่าเอาแต่เทศน์ขึ้นบนธรรมาสน์ ดีก่อเจ้า เดี๋ยวลองฟังดูนะเจ้าเนาะ ให้ความเห็นใจ อย่าเอาแต่เทศน์บนธรรมาสน์ นี่นะเจ้า หมู่เฮาตังหลายตี้ลืมคิงไป สอนอะหยังก็สอน อู้เอาติ๊กๆ เนาะ แบบตุ๊เจ้าขึ้นบนธรรมาสน์แล้วก็เตศน์เอาติ๊กๆ เกิ่งชั่วโมงจบนี่นะ อันนั้นเปิ้นสำหรับคนใหญ่เนาะ และกำเทศน์นั่นน่ะ มันเป๋นธรรมะสอนใจ๋ แต่ป้อแม่เตศน์นี่คือด่า จ่มนะเจ้า ลองมาฟังดูว่าฝรั่งเปิ้นเยียะจาใดนะเจ้า ตึงออกไปเล่นกับเด็กข้างบ้าน สักพักหนึ่งก็วิ่งร้องไห้จ้ากลับบ้าน คุณแม่อยากจะให้กำลังใจเขา จึงปลอบว่า แมว เพื่อนหนูที่ชื่อแมวน่ะ เขาไม่ได้เกลียดลูกหรอกนะ เขาโมโหน่ะ ประเดี๋ยวก็หาย วิธีนี้ดูเหมือนถูก แต่ไม่ถูกค่ะ เมื่อลูกไม่สบายใจ อย่าพยายามสั่งสอน พูดสาธยายเหตุผล หรือให้กำลังใจลูก สิ่งสำคัญอย่างเดียวที่ควรทำคือ จงให้ความเห็นใจลูก เออ เข้าใจดีไหมคะ จงให้ความเห็นใจลูกนะ ให้ยังไง วิธีการ ตามฟังต่อไปนะคะ เมื่อลูกวิ่งมาหาคุณ เขาต้องการความเข้าใจ ต้องการการรับรู้ว่าคุณเข้าใจเขา และเอาใจใส่ต่อความรู้สึกของเขา ดังนั้น ถ้าคุณมัวแต่สาธยายเหตุผลต่างๆ นานา หรือพูดให้กำลังใจเขา เขาจะรู้สึกว่าคุณไม่เข้าใจเขา และเด็กก็รู้สึกว่าไม่มีใครเข้าใจเขานี่ เขาจะรู้สึก ความรู้สึกภาคภูมิใจในตนเองของเขาจะตกต่ำลง ลองดูกรณีของตึงอีกครั้งหนึ่ง วิ่ง วิ่ง วิ่งแจ้นเข้ามาเลยนะเจ้า แม่เขา แมวเขาเกลียดผมครับ เขาบอกว่าเขาเกลียดผม คุณแม่นั่งลงข้างๆ ลูก ลูกรู้สึกแย่ใช่ไหมจ๊ะ ที่แมวพูดอย่างนั้น ลูกรู้สึกแย่ใช่ไหมจ๊ะ ที่แมวพูดอย่างนั้น ครับ แมวเขาชอบตามใจตัวเองอยู่เรื่อย เวลาผมอยากทำแบบของผมมั่ง เขาก็โกรธแล้วตะโกนใส่หน้าผม มันแย่นะ ไม่ดีเลย ที่มีคนมาตะโกนใส่หน้าเรา ความเห็นใจคือสิ่งที่ตึงต้องการ ที่จริงตึงรู้อยู่แล้วว่า แมวไม่ได้เกลียดเขาจริงๆ หรอก แต่เขาต้องการให้คุณแม่เห็นใจเขามากกว่า ผมจะเล่นข้างนอกแล้วครับ แมวกับผมกำลังต่อเรือกันอยู่ ถ้าคุณทำให้ลูกน้อยรู้ว่า พ่อแม่เข้าใจความรู้สึกของเขา ลูกจะรู้ว่าเขาเป็นที่รักและห่วงใย รู้ว่าความรู้สึกต่างๆ ของเขาสมควรแก่เหตุผล มีค่าควรแก่ความเห็นใจ และบุคคลที่เรียกตัวเองว่าหนู หรือผมคนนี้ ย่อมเป็นบุคคลที่มีค่า ควรแก่ความเชื่อถือและความภาคภูมิใจ ดีก่ะเจ้า สั้นๆ เนาะ สรุปคือให้ความเห็นใจค่ะ คุณพ่อคุณแม่ อย่าเอาแต่ขึ้นเทศน์บนธรรมาสน์ ความเห็นใจคือเห็นความรู้สึกของเขา ข้าเจ้าจะอ่านตรงช่วงตี้คุณแม่ที่แสนน่ารักเนี่ย ปฏิบัติต่อลูกแหมกำนะเจ้า แมวเขาเกลียดผม เขาบอกว่าเขาเกลียดผมครับ คุณแม่นั่งลงข้างๆ ลูก ลูกรู้สึกแย่ใช่ไหมจ๊ะ ที่แมวพูดอย่างนั้น ครับ แมวเขาชอบตามใจตัวเองอยู่เรื่อย เวลาผมอยากทำแบบของผมมั่ง เขาก็โกรธแล้วตะโกนใส่หน้าผม มันแย่นะ ไม่ดีเลย ที่มีคนมาตะโกนใส่หน้าเราเนาะ แน่ นี่เจ้า นี่คือจุดเด่นของบทสนทนาของแม่ลูก สรุปคือ เวลาลูกล่นตาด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 มาน่ะเจ้า พร้อมกับความเสียใจ๋หรือความตุ๊กใจ๋ เฮาบ่ต้องหื้อเหตุผลเจ้า เฮาบ่ต้องไปบอกว่า เออ เงียบเสียนะ เดี๋ยวเขาจะอย่างนั้นอย่างนี้ แมวไม่ได้เกลียดหนูหรอก เขาโมโหนะ บ่ต้องอธิบายเจ้า เพราะเขาไม่ได้ต้องการ สิ่งที่เขาต้องการคือ คุณเห็นใจเขานะ ลูกรู้สึกแย่ใช่ไหมจ๊ะ ถามความรู้สึกเลยนะเจ้า น้องน้อย เฮาปาไปแอ่ว เปิ้นใค่ได้ของเล่น อู้ ตุ๊กตาผมสีทอง หนูจะเอา หนูจะเอานะคะ ไห้เลยนะเจ้า บ่ถ้าไปใจ๊เหตุผลเจ้า ยามตี้ไห้ใจ๊เหตุผล มันบ่ สมองบ่ฮับเจ้า เนาะ ต๋อนนั้นเขาเต็มไปด้วยความรู้สึก เพราะฉะนั้นคุณแม่ต้องเห็นใจ๋เขา ตรงนี้ดีๆ เจ้า เปิ้นบอกว่า คุณแม่นั่งลงข้างๆ ลูก นี่ก็เป๋นอีกลักษณะนึ่งนะเจ้า ของก๋าน ทำหื้อลูกมีความฮู้สึกตี้เป๋นบวก บ่ใจ้ยืนค้ำกั๋นนะคะ อยู่ต่างระดับ นั่งลงเลยเจ้า ให้เสมอนะคะ ระดับสายตา แล้วจึงพูดเนาะ ว่า หนูรู้สึกแย่ใช่ไหม ตี้ไห้น่ะ หนูรู้สึกเสียใจใช่ไหมลูก เล่นลู่ของกั๋น ไห้วากวาก จับเลยเจ้า จับตี้หัวใจ๋ ลงนั่ง น้องเสียใจ๋แม่นก่อ แม่ฮู้นา น้องเสียใจ๋ ตี้เขาลู่ของเล่นน้อง แน่ คือฮู้เรื่องในหัวใจ๋เขา เท่านั้นแหละค่ะ คือสิ่งที่เขาต้องการ ให้มีคนเห็นใจ๋นะคะ วันนี้ แล้วเขาจะเป๋นจาใด พอมีคนเห็นใจ๋ เข้าใจ๋ความรู้สึกของเขาเท่านั้นนะคะ เขาจะเย็นลง อารมณ์ที่พลุ่งพล่านจะเย็นลง แล้วสมองอีกส่วนหนึ่งซึ่งเป็นสมองส่วนหน้า สมองส่วนเหตุส่วนผล จะเริ่มประมวลผลและทำงานนะเจ้านะ ไห้มาแวกแวกนี่ สมองส่วนกลางค่ะ ซึ่งเป็นเรื่องของอารมณ์ ความรู้สึกทำงานค่ะ แล้วเวลาที่มัน สมองส่วนอารมณ์และความรู้สึกทำงานนี่ มันบ่ฮับฮู้หยังสักอย่าง ยิ่งแรงมานะคะ ไห้มาเฮาก็เอ็กน่ะ ดักประเดี๋ยวนี่ อายเปิ้นอี้นะ เฮาเอ็กไปนะ ไม่มีเลย สองความรู้สึกนี่ปะทะกั๋นค่ะ วันนี้ท่านคงจะได้วิธีเลี้ยงลูกอย่างเข้าใจนะเจ้าเนาะ เอาให้ความเห็นใจนะเจ้า ไม่เทศน์บนธรรมาสน์ มันจะเป๋นวิธีหนึ่งตี้ก้อยๆ สั่งสมและสร้างบุคลิกคนดีของเรานะเจ้า ซึ่งได้แก่คนดีที่มีคุณธรรมอันหลากหลายนะเจ้า โอ้ เวลาหมด หมดเวลา วันนี้ได้อู้กั๋นนึ่งเรื่องตะอั้นนะเจ้า ก็บ่เป๋นหยัง เฮาจะปบกั๋นทุกๆ วันจันทร์นะเจ้า ทุกๆ วันจันทร์ เวลาบ่าย 3 โมงหลังข่าวนะเจ้า ประมาณบ่าย 3 โมง 10 นาที สำหรับวันนี้เวลาไล่ล่าและไล่ดิฉันเสียแล้วนะคะ ข้าเจ้าพิมพ์ธิดา ดีบุกคำ ต้องขออนุญาตอำลาท่านไปก่อน ปบกั๋นจันทร์หน้าเจ้า สวัสดีเจ้า รายการวิทยุลำปาง ช่วงครอบครัวสุขสันต์ ทุกวันจันทร์ 15 นาฬิกา หลังข่าว ถึง 16 นาฬิกา สวท ลำปาง FM 97 เมกะเฮิรตซ์ สถานีวิทยุกระจายเสียง